హరే కృష్ణ. భక్తులందరికీ ప్రణామాలు. రాధా బృందాలు అయిన తర్వాత అందరికీ కూడా స్వాగతం సార్. హరే కృష్ణ. ఈరోజు మనం సప్తమ అధ్యాయం చెప్పుకోబోతున్నాము. అంటే రెండవ షట్కంలోకి ఎంటర్ అయ్యాం. ఇదంతా కూడా ఈ 6 అధ్యాయాలు కూడా మనకి భక్తి యోగం గురించి తెలియజేస్తాయి. మొదటి 6 అధ్యాయాలు కూడా కర్మయోగం గురించి చెప్పుకున్నాం మనము ఈ 6 రోజులు కూడా. నిన్నటి అధ్యాయంలో భగవంతుడు ఏం చెప్పారు? నిన్నటి అధ్యాయంలో మనం అష్టాంగ యోగం గురించి చెప్పుకున్నాము. చెప్పుకున్న తర్వాత ఆఖరిలో భగవంతుడు యోగినామపి సర్వేషాం మద్గతేన అంతరాత్మన శ్రద్ధావాన్ భజతే యోమాం సమయుక్తతమో మతః అని చెప్పారు. అంటే అధికమైన విశ్వాసంతో నా యందుండి తనలో నన్నే తలచుకుంటూ నాకు ప్రేమయుక్తమైన దివ్య సేవ చేయవాడు యోగమునందు నాతో మిక్కిలి సన్నిహితముగా కలిసి ఉన్నవాడుగా యోగులందరిలో అత్యుత్తమమైన యోగిగా నేను ప్రకటిస్తున్నానని చెప్పారు. ఇది నా అభిప్రాయం అని చెప్పారు. అంటే ఎవరైతే భజతే అని చెప్పననే పదం ఇందులో ముఖ్యమైన పదం అన్నమాట. భజతే అను పదం ఇచ్చడం ముఖ్యమైనది. భజతే అను క్రియ భజ్ అను ధాతువుని కలిగి ఏర్పడినది. అది సేవకు ఆవశ్యకంగా ఉన్నప్పుడు వాడబడుతుంది. ఈ భజత అనే పదం సేవకు సంబంధించింది. ఆ భగవంతుడి సేవ చేస్తూ ఎవరైతే ఆ భగవంతుడిని దగ్గరగా వెళ్తారో వాళ్ళు నాకెంతో ముఖ్యమైన వాళ్ళు, వాళ్ళకి దగ్గరగా ఉంటాను నేను అని చెప్పనని భగవంతుడు చెప్పారనమాట. అట్లాంటి భక్తి యోగే నాకు ముఖ్యమైనటువంటి వాడు. ఎవరైతే అధిక విశ్వాసంతో ప్రేమతో దివ్య సేవ చేస్తారో, పవిత్రంగా సేవ చేస్తారో వాళ్ళు శుద్ధ భక్తులు అంటే నాకు ఎంతో ఇష్టం అని చెప్పనని భగవంతుడు చెప్పేశారు అనమాట. అత్యుత్తమమైన వాడు నిన్నటి అధ్యాయంలో. ఇప్పుడు ఈరోజు అధ్యాయంలో మనము 7వ అధ్యాయంలో ఏం చెప్పుకోబోతున్నాము? విజ్ఞాన యోగం. విజ్ఞాన యోగం గురించి చెప్పుకోబోతున్నాం. ఇందులో మనకి ఈ చాప్టర్లో భక్తి గురించి మొదలవుతుంది మనకి చెప్పటం. ఇప్పుడు జ్ఞాన విజ్ఞానాలను పొంది యుద్ధం చెయ్యి అని చెప్పినని చెప్తున్నారు అనమాట భగవంతుడు. ఫస్ట్ మనం మంగళాచరణం చేసుకున్న తర్వాత అధ్యాయం మొదలు పెడతాం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపः కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురున్ వైష్ణవాంశ్చ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం సంసజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ్చ హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్యేవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. నమో ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత
स्वामिन्यति नामिने नमस्ते सरस्वती देवे गौरवाणि प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणे जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्ण మనకి భగవంతుడు ఏం చెప్తున్నారు? విజ్ఞాన యోగం. ఓం శ్రీ పరమాత్మనే నమః. సప్తమాధ్యాయః విజ్ఞాన యోగః. శ్రీ భగవానువాచ మయ్యాసక్త మనః పార్థ యోగం యుజ్యన్మదాశ్రయః అసంశయం సమగ్రం మాం యథా జ్ఞాస్యసి తత్శృణు. ఇక్కడ చూడండి, తత్శృణు అని చెప్పనని అంటున్నారు. వినడం గురించి చెప్తున్నారు అనమాట. శ్రవణం, ఈ అధ్యాయంలో శ్రవణం గురించి తెలియజేస్తున్నారు మనకి. నేను చెప్తున్నాను విను, నువ్వు వినటం ఎంతో ముఖ్యమైంది అనమాట. ఓ పార్థ, మనస్సు నా మీద నిలిపి నన్నే ఆశ్రయించి ధ్యాన యోగాన్ని ఆచరిస్తూ సందేహం లేకుండా సమగ్రంగా నన్ను ఎలా తెలుసుకోగలవో వివరిస్తాను విను అని చెప్పని ఇక్కడ చెప్పారు. ఇక్కడ ఏం చెప్తున్నారంటే భగవంతుడు ఈ అధ్యాయంలో మనము భగవంతుడు జ్ఞాన విజ్ఞానాలు పొంది యుద్ధం చెయ్యి అని చెప్తున్నారు. ఐశ్వర్య జ్ఞానం గురించి, ఆశ్రయ జ్ఞానం గురించి, సమస్త పదార్థాలు అస్తిత్వానికి కృష్ణుడే కారణం అనే దాని గురించి, కృష్ణుని మించిన సత్యం మరొకటి లేదు అనే విషయాన్ని గురించి మనం ఈ అధ్యాయంలో చెప్పుకుంటాము. ఇప్పుడు కృష్ణుని శరణు వేడిన దుష్కృతులు, శరణు వేడని దుష్కృతులు, శరణు వేడిన సుకృతులు, వీళ్ళ గురించి కూడా మనం చెప్పుకుంటాము. తర్వాత ఆర్తులు, అర్ధార్థులు, జిజ్ఞాసులు, జ్ఞానులు, వీళ్ళ గురించి చెప్పుకుంటాం. అన్య దేవత ఆరాధన చేస్తారు. తర్వాత కృష్ణుని సరైన పద్ధతిలో శరణు వేడరు అనే విషయాల గురించి ఈ అధ్యాయంలో చెప్పుకుంటాం మనం. ఇప్పుడు మనకి మయ్యాసక్త మనః పార్థ యోగం యుంజన్మదాశ్రయ అసంశయం సమగ్రం మాం యథా జ్ఞాస్యసి తత్శృణు. తత్శృణు, నేను చెప్పేది విను నువ్వు ఫస్ట్ అని చెప్పమని చెబుతున్నారు. శ్రద్ధగా వినమని చెబుతున్నారు. ఈ జ్ఞానం ఏంటంటే అనుభవ జ్ఞానం. నిష్కామ కర్మయోగం చేయటం ద్వారా వచ్చిన ఫలితాన్ని ఆసక్తి లేకుండా, ఎటువంటి ఆసక్తి ఉండకూడదు ఆ ఫలితం మీద, త్యాగబుద్ధితో భగవంతుడికి సమర్పించాలి. దాన్ని ఆ భగవంతుడికి సమర్పించి లాభ నష్టాలు, జయాపజయాలు, వీటన్నింటి గురించి కూడా మనం దృష్టి పెట్టకూడదు. దాని మీద దృష్టి సమదృష్టితో, లాభ నష్టాల మీద, తర్వాత జయాపజయాల మీద సమదృష్టితో ఆచరించాలన్నమాట. మన కర్మల్ని మనం చెయ్యాలి. అప్పుడు కర్మ బంధనంలో చిక్కుకోకుండా ఉంటాము. కానీ ఆత్మజ్ఞానం పొందిన వ్యక్తి అష్టాంగ యోగం కానీ జ్ఞాన యోగంలో కానీ ప్రవేశిస్తే బ్రహ్మ సాక్షాత్కారం పొందుతారు. అష్టాంగ యోగం చేస్తే, జ్ఞాన యోగం చేసినా బ్రహ్మ సాక్షాత్కారం కలుగుతుంది వాళ్ళకి. అదే భక్తి చేసుకున్నారనుకోండి, ఫస్ట్ స్టార్టింగ్ నుంచే వాళ్ళు భగవంతుడికి దగ్గర అవ్వటం మొదలు పెడతారు. వాళ్ళ యోగం అంతా కంప్లీట్ అయ్యాక వాళ్ళు వెళ్తే, భక్తి యోగి ఏంటంటే మొదటి నుంచే, స్టార్టింగ్ నుంచే భక్తి యోగి ఆ భక్తిని చేస్తూ భగవంతుడికి దగ్గర అవుతూ ఉంటారనమాట.
శుద్ధ భక్తి చేయమని కృష్ణ భగవానుడు చెప్తున్నారు అర్జునుడికి. కర్మలు వదిలి శుద్ధ భక్తి చేయమని చెప్తున్నారు. అంటే అర్జునుడి కంటే మనకి చెప్తున్నారు ఈ కర్మల మీద ఆసక్తి పెట్టుకోవద్దు, ఆ ఆసక్తి అంతా వదిలిపెట్టేసేయండి. మయ్యాసక్త మనఃపార్థ, నా మీద ఆసక్తిని పెంచుకో, నువ్వు మనస్సు నా మీద నిలిపి నువ్వు నన్నే ఆశ్రయించి ధ్యాన యోగాన్ని ఆచరిస్తూ సందేహం లేకుండా, ఎటువంటి సందేహాలు పెట్టుకోవాకు, నువ్వు పెట్టుకోకుండా నువ్వు నన్ను కొను నువ్వు అని చెప్పినని భగవంతుడు ఇక్కడ చెప్తున్నారనమాట. త్రైగుణ్య విషయ వేద నిస్త్రైగుణ్యో భావార్జున, గుణాతీతుడిగా గుణాలకన్నిటికీ కూడా ఆ త్రిగుణాలు ఉన్నాయి కదా, సత్వగుణం, రజోగుణం, తమో గుణం. మూడు కూడా మనిషిని బంధింపజేస్తాయి. సత్వగుణము బంధింపజేస్తుంది, రజోగుణము, తమో గుణం మూడు బంధింపజేస్తాయి. శుద్ధ సత్వంలోకి వెళ్ళాలన్నమాట. కాబట్టి మూడు గుణాలు కూడా నిన్ను బంధింపజేస్తాయి. గుణాతీతుడి వైపు నువ్వు గుణాతీతుడి అయ్యి మరలా, అంటే గుణాతీతుడు అని చెప్పిన మళ్ళీ మళ్ళీ ఆశీర్వదిస్తున్నారనమాట భగవంతుడు. శుద్ధ భక్తుడిగా అని చెప్పాలా కానీ అర్జునుడు శుద్ధ భక్తుడే. ఆయన మన కోసం చెప్తున్నారు ఇవన్నీ కూడా. అర్జునుడిని మధ్యలో మిషగా తీసుకుని మనకి చెప్తున్నారన్నమాట భగవంతుడు. ఇదేంటంటే శుద్ధ భక్తిలో ప్రవేశించిన ఏ విధంగా సాధన చేయాలి అంటే, ఆ సాధన చేయటం ద్వారా, శుద్ధ భక్తి సాధన చేయటం ద్వారా వాళ్ళు శ్రద్ధ, సాధుసంగ, భజన క్రియ, అనర్థ నివృత్తి, నిష్ఠ, రుచి, అంటే ఒక్కొక్క స్టేజ్ అన్నమాట అవి. రుచి, ఆసక్తి, భావ, ప్రేమ, భగవత్ ప్రాప్తి, బ్రహ్మ ప్రాప్తి, భగవత్ ప్రాప్తి. ఇవన్నీ కూడా ఒక్కొక్క స్టేజ్కి వెళ్ళిన తర్వాత భగవంతుడికి పూర్తిగా దగ్గర కాగలుగుతాం అన్నమాట మనం. ఇదేంటంటే ఈ నిష్కామ కర్మయోగం చేసి శుద్ధ భక్తుల అంతఃకల్మష శుద్ధి జరుగుతుంది. జరిగిన తర్వాత వాళ్ళు శుద్ధ భక్తులుగా మారుతారనమాట. ఈ శ్రవణం చేయటం ద్వారా, శాస్త్రాధ్యయనం చేసి శాస్త్రాలన్నీ కూడా వినడం ద్వారా, సాధన చేయటం ద్వారా, నామ సంకీర్తన చేయటం ద్వారా, ఈ నవవిధ భక్తిని పాటించడం ద్వారా వాళ్ళు శుద్ధ భక్తులుగా మారుతారు. శుద్ధ భక్తుల సాంగత్యం దొరుకుతుంది వాళ్ళకి. శుద్ధ భక్తుల సాంగత్యం దొరికి ఇవన్నీ చేయటం ద్వారా వాళ్ళు భగవంతుడికి ఒక గురువుని ఏర్పాటు చేసుకుని గురువు కృప కలుగుతుంది. తర్వాత భగవంతుడి కృప పొందగలుగుతారనమాట. ఇప్పుడు దైవీ వర్ణాశ్రమం ద్వారా కర్మ ఏం చేస్తాడు? దైవీ వర్ణాశ్రమాన్ని ఎంచుకుంటాడు. ఆ దైవీ వర్ణాశ్రమం ద్వారా ఎవరి వర్ణం ప్రకారంగా, ఎవరి గుణాల ప్రకారంగా వర్ణం నిర్ణయించబడుతుంది. ఎవరి వర్ణాన్ని వాళ్ళు ఎంచుకుని దాని ప్రకారంగా వాళ్ళు పనిచేసుకుంటూ భగవంతుడి ఆ కర్మలన్నీ కూడా భగవంతుడికి అర్పించేస్తూ ఉంటారు. కర్మల ఫలితాన్ని అర్పించడం ద్వారా వాళ్ళు పూర్తిగా శుద్ధ భక్తులుగా మారిపోతారు. వాళ్ళు ఆ శ్రవణ కీర్తన స్మరణాది అవన్నీ కూడా ఆచరించడం ద్వారా, నవవిధ భక్తిని ఆచరించడం ద్వారా శ్రవణం ఎక్కువగా చేస్తారు. శ్రవణం చేస్తారు, గురువుగా చెప్పేది వింటారు, సాధు సంఘంలో చెప్పేవన్నీ వింటారు, వాళ్ళ అధ్యయనం చేస్తూ ఉంటారు, సాధన చేస్తూ ఉంటారు, పుస్తకాలన్నీ కూడా చదువుతూ ఉంటారు, భగవద్గీత, భాగవతం ఇవన్నీ కూడా చదువుతూ వాళ్ళు శుద్ధ భక్తులుగా మారిపోతారనమాట. ఇప్పుడు ఒక ముద్ద అన్నం తినగానే తుష్టి, పుష్టి, శుద్బాధ నివృత్తి అవుతుంది. కొంచెం తింటాం, ఆకలి అవుతున్నది, ఒక్క ముద్ద తినగానే మనకి కొంచెం ఓపిక వచ్చినట్టుగా అనిపిస్తుంది. తర్వాత పుష్టి, కొంచెం బలం వస్తుంది, నీరసం తగ్గుతుంది. తర్వాత
తృష్టి పుష్టి క్షుద్బాధ కూడా నివృత్తి అవుతుంది. అదేవిధంగా ఆసక్తి స్టేజ్లో భగవంతుని అనుభవం పూర్తిగా కలుగుతుంది. అన్యాభిలాషిత శూన్యం, వేరే అభిలాషలు ఏవి ఉండకూడదు. అన్యాభిలాషిత శూన్యం, జ్ఞాన కర్మాది అనావృతం, అనుకూల్యస్య కృష్ణానుశీలనం భక్తి రుచ్యతే. వేరే ఏ అభిలాష కూడా లేకుండా 24/7 ఎప్పుడు కూడా కృష్ణనామాన్ని స్మరించుకుంటూ ఉండాలి. తర్వాత భౌతికమైన భుక్తి ముక్తి ఏమి వద్దు నాకు, నీ పట్ల నీ భక్తి పట్ల నాకు ప్రేమను కలుగజేయి అని చెప్పినని భగవంతుడిని కోరుకోను. భౌతికమైనవి ఏవి నాకు వద్దు, అవి ఎంతవరకు కావాలో భగవంతుడే సమర్పిస్తూ ఆ భగవంతుడే మనకి అవి ఇస్తూ ఉంటారు. మనం ఏం అడగక్కర్లా. ఇవన్నీ కాదు నాకు కావాల్సింది, నీ భక్తి కావాలి, నీ ప్రేమ కావాలి, నీ కృప కావాలి అని చెప్పినని భగవంతుడిని ప్రార్థించాలన్నమాట. జ్ఞాన కర్మలతో మన భక్తి ఆవృతం కాకూడదు. ఈ జ్ఞానంతో కానీ కర్మలతో కానీ మన భక్తిని ఆవృతం చేయకూడదు అనమాట. ఆవృతం కాకూడదు, శుద్ధంగా ఉండాలి. జ్ఞానం పట్ల కర్మల పట్ల ఆసక్తి లేదు, నాకంతా భగవంతుడే అనే భావనకి వచ్చేయాలి. మనం మొత్తం అంతా కూడా భగవంతుడే, మిగిలింది ఇంకేమీ లేదు నాకు, ఆయన నిన్ను మించింది ఏది లేదు నాకు, నీ పాదాలే పూర్తిగా సరెండర్ అవటం అనమాట. సంపూర్ణంగా ఆ భగవంతుడికి సరెండర్ అయిపోమని చెప్పి చెప్తున్నారు. వైదిక సాధన భక్తి చేయాలంటే ఐశ్వర్య జ్ఞానం తెలియాలి. భగవంతుడి గురించి ఏంటి అన్నది, భగవంతుడు అంటే ఏంటి అన్నది తెలుసుకోవాలి. ఐశ్వర్య జ్ఞానం. వైదిక సాధన భక్తి. వైదిక సాధన భక్తి అంటే ఐశ్వర్య జ్ఞానం తెలుసుకోవాలి. ఐశ్వర్య జ్ఞానం అంటే భగవంతుడు అంటే ఏంటి అన్నది తెలుసుకోవాలి. ఐశ్వర్య జ్ఞానం 7వ అధ్యాయంలో మనకు చెప్పబడుతోంది. ఐశ్వర్య జ్ఞానం గురించి చెప్పబడుతోంది. రాగానుగ భక్తి, ప్రేమ సేవ, బృందావనవాసులు. ఇప్పుడు రాగానుగ భక్తి అనమాట వీళ్ళది, బృందావనవాసులది. ప్రేమతో సేవ చేస్తారు. ఎవరంటే యశోదామాత, మళ్ళా ఈ గోపికలు, వీళ్ళదందరిది కూడా, వీళ్ళందరూ కూడా యశోదమయ్య బృందావనంలో మాధుర్యంతో కూడిన ప్రేమ అనమాట. ఆ కృష్ణుడు కనిపించగానే రానన్న కూర్చొని ఒళ్ళో కూర్చోబెట్టుకుంటుంది. తను తింటున్న కంచంలోనే అన్నం తీసి పెడుతుంది ఏదన్నా తింటూ ఉంటే. ప్రేమ, ఆ బిడ్డని ఏ విధంగా అయితే ప్రేమగా చూసుకుంటామో ఆ ప్రేమను చూపిస్తుంది ఆమె. మాధుర్యంతో కూడిన మాధుర్య రసాన్ని చూపిస్తుంది ఆయన బృందావనంలో. బృందావనవాసులందరూ కూడా అంతే. అది రాగానికి భక్తి. అది ద్వారకలో దేవకి మాత ఏం చేస్తుంది, ఆమె వాత్సల్యం, ఆమె చూపించే వాత్సల్యం ఐశ్వర్యంతో కూడింది. ఇది మాధుర్య రసం కాదు, ఇవి చూపించేది ఐశ్వర్యం. ఐశ్వర్యం అంటే ఏంటి, రాజు ఆయన వచ్చారు, వస్తే ఆయనకి చేతులు కడుక్కోవడానికి నీళ్ళు ఇవ్వటం, వస్త్రం ఇవ్వటం, ఒక మంచి బంగారు పళ్ళెల్లో అన్నీ వడ్డించటం, దగ్గరుండి వడ్డిస్తూ తినమని చెప్పటం, ఇదంతా కూడా ఐశ్వర్యంతో కూడింది. సిస్టమేటిక్గా ఉంటుందన్నమాట. ఆ టైం ప్రకారంగా భోజనం ఏర్పాటు చేయటం. ఆ కృష్ణుడు ఆ టైంకి వస్తారు, భోజనం చేస్తారు. కానీ ఇదేమో ఇక్కడ ద్వారకలో జరిగేదేమో దేవకి మాత చూపే వాత్సల్యం ఏంటి, ఐశ్వర్యంతో కూడింది. అక్కడ మాధుర్యంతో కూడింది యశోదామాతది. రుక్మిణి, మిగిలిన రాణులందరూ కూడా ఐశ్వర్యంతో కూడినటువంటి ప్రేమనే చూపిస్తారు వాళ్ళు, మాధుర్య రసాన్ని. నెక్స్ట్ అమ్మా, నెక్స్ట్ శ్లోక. అంటే ఆ జ్ఞానం తెచ్చుకోవడం ద్వారా మనం భగవంతుణ్ణి సేవ చేసుకోవాలన్నమాట. ఆయన ఐశ్వర్య జ్ఞానం ఏంటి, ఆయన అంటే ఏంటి, భగవంతుడు అంటే ఏంటి అన్నది మనం తెలుసుకోవడం ద్వారా మనకి ఆ భగవంతుడి మీద ప్రేమ పెరుగుతుంది. నెక్స్ట్ మా పద్మవల్లి.
వేర్ ఆర్ యూ? మాతాజీ, మీరే మీరే చేస్తున్నారు మాతాజీ ఇవాళ. హరే కృష్ణ. ఓ, నేనే పెట్టుకుంటున్నా కదా, సారీ. జ్ఞానం తేహం సవిజ్ఞానం ఇదం వక్ష్యామ్యశేషతః యజ్ఞాత్వా నేహ భూయః అన్యత్ జ్ఞాతవ్యం అవశిష్యతే. నేను ఇప్పుడు నీకు జ్ఞాన విజ్ఞానంతో పాటు భౌతిక ఆధ్యాత్మిక జ్ఞానాన్ని గురించి సంపూర్ణంగా చెప్తాను. దీనిని గ్రహిస్తే ఈ లోకంలో నువ్వు మళ్ళీ తెలుసుకోదగిందేది ఉండదు. ఆ జ్ఞానము విజ్ఞానంతో పాటుగా భౌతిక ఆధ్యాత్మిక జ్ఞానాన్ని కూడా ఇస్తాను నీకు అని చెప్పినని భగవంతుడు ఇక్కడ తెలియజేస్తున్నారు. నెక్స్ట్, కృష్ణ. మనుష్యాణం సహస్రేషు కస్యద్యేతతి సిద్ధయే యతతామపి సిద్ధానాం కస్మిన్మాం వేత్తి తత్వతః. మనుష్యాణం సహస్రేషు, ఎన్నో వేల మంది మనుషుల్లో ఏ ఒక్కడో యోగ సిద్ధి కోసం ప్రయత్నిస్తాడు. ఆ భక్తి కావాలి అని, ఆ భక్తుడు అవ్వాలి, శుద్ధ భక్తుడు అవ్వాలి అని ఎవరో ఒక్కడు ప్రయత్నిస్తాడట. అలా ప్రయత్నించి పరిపూర్ణత సాధించిన వాళ్ళల్లో కూడా నిజంగా భగవంతుడి గురించి తెలుసుకునే వాళ్ళు ఎవరో ఒక్కళ్ళు ఉంటారు. వాళ్ళల్లో ఎవరో ఒక్కడికి మాత్రమే భగవంతుడి కృప అనేది లభిస్తుంది. ఇప్పుడు ఇక్కడ చూడండి, మనకి స్లైడ్లో ఏం చూపిస్తున్నారు? ఎంతమందో పోటీ చేస్తారు, ఆ విజయం కోసం ప్రయత్నం చేస్తారు. భౌతికంగా చూసే వాళ్ళు ఎక్కువ మంది ఉంటారు. వీళ్ళందరూ ప్రేక్షకులు. దాని గురించి ఏంటి, ఆ ఆట గురించి ఏంటి అన్నది కూడా తెలియని వాళ్ళు కూడా చూస్తూ ఉంటారు. దాంట్లో ఉత్తీర్ణులయ్యే వాళ్ళు ఒక్కళ్ళే ఉంటారు. అట్లాగే మన చుట్టూ ఎంతో మంది జనాలు ఉంటారు, కానీ భగవంతుడు అంటే ఏంటి, ఆ బయట నుంచే చూస్తూ ఆ పక్క నుంచే వెళ్ళిపోతూ ఉంటారు. టెంపుల్ ముందు నుంచి, మందిరం ముందు నుంచి వెళ్తున్నా కూడా మందిరంలోకి ఒక్కరోజు వెళ్దామన్న ధ్యాస కూడా కలగదు వాళ్ళకి. భౌతిక దృష్టే ఉంటుందన్నమాట. దబదబా పరిగెత్తుతూ ఉంటారు, సంపాదన గురించి, ఉద్యోగాల గురించి అట్లా పోతూ ఉంటారు. కానీ ఆ మందిరంలోకి ఎప్పుడో ఒక్క 5 నిమిషాలు వెళ్ళి నమస్కారం చేసుకుందాం అని ఉండదు. మందిరంలో ఎట్లా ఉంది, ఏంటి, ఆ భగవంతుడు అంటే ఏంటి అన్నది ఒక్కసారి చూద్దామని ధ్యాస ఉండదు. ఎవరో ఒక్కళ్ళకి మాత్రమే అటువంటి జ్ఞానం కలుగుతుంది, అటువంటి బుద్ధి కలుగుతుంది. ఆ బుద్ధి ఎట్లా ఎవరు ప్రసాదిస్తారు? భగవంతుడే ప్రసాదిస్తారు. ఆ భగవంతుడి ప్రసాదంతోనే, ఆయన ఎలా ప్రసాదిస్తారు? మనకి భక్తి చేసుకోగా పూర్వజన్మల్లో ఎన్నో సంవత్సరాలు చేయంగా మనకి ఈ భగవద్గీత వినాలి, భగవద్గీత తెలుసుకోవాలి, ఆ శ్లోకం అంటే ఏంటి అర్థం తెలుసుకోవాలి అనేటువంటి ఆశ కలుగుతుంది, ఆసక్తి కలుగుతుంది. ఎంతమంది చేరినా కూడా వాళ్ళకి ఆసక్తి ఉండదు. భౌతిక విషయాల మీద ఉన్నటువంటి ఆసక్తి భగవంతుడి విషయాల మీద ఉండదు, ఆధ్యాత్మికమైన విషయాల మీద ఉండదు. ఏదైనా కోరిక కలిగినప్పుడు అది ఫలించాలి నాకు అంటే భగవంతుడి పాదాలు పట్టుకుంటాం. భగవంతుడా, అది కనుక ఫలించిందంటే నీకు 100 కొబ్బరికాయలు కొడతాను, నీ మందిరానికి వస్తాను అంటే లంచం అన్నమాట. మనిషి ఆ విధంగా తన మనసుని, అలాంటి వాళ్ళు నాకు వద్దంటున్నారు భగవంతుడు. ఫలితం ఆశించి చేసేవాళ్ళు నాకొద్దు. పూర్తిగా ఎవరైతే సరెండర్ అవుతారో వాళ్ళు ఎవరో ఒకళ్ళు ఉంటారు. వాళ్ళల్లో ఫిల్టర్ అయి ఏ ఒక్కళ్ళకో భగవంతుడి కృప అనేది కలుగుతుంది. భూమిరాపో అనలో వాయు కమ్మనో బుద్ధిరేవచ అహంకార ఇతీయం మే భిన్న ప్రకృతి రషద. భూమి, నీరు, అగ్ని, గాలి, ఆకాశము, మనస్సు, బుద్ధి మరియు అహంకారము అను 8 విధాలుగా నా మాయాశక్తి విభజింపబడింది. ఆయన భగవంతుడి శక్తులు అన్నమాట ఇవి. భూమి కానీ, నీరు కానీ, అగ్ని కానీ, గాలి కానీ, ఆకాశం కానీ,
మనస్సు, బుద్ధి, అహంకారం, వీటన్నింటితో ఆయన మాయాశక్తి 8 విధాలుగా విభజింపబడింది అని చెప్పనని చెప్తున్నారు ఇక్కడ. ఇది భగవంతుడి అపరా ప్రకృతి అన్నమాట. ఇది పరా ప్రకృతి ఏది అంటే अपरेयमितस्त्वन्यां प्रकृतिं विद्धि मे परां जीवभूतां महाबाहो ఏదం ధార్యతే జగత్. ఓ అర్జున, ఇప్పుడు చెప్పింది అపరా ప్రకృతి గురించి చెప్పాను నేను. ఇప్పుడు జీవరూపమైన ఈ జగత్తునంతటిని ధరిస్తున్న నా మరో ప్రకృతి ఇంతకంటే మేలైనదని తెలుసుకును. ఇదంతా ప్రకృతి గురించి చెప్పాను నేను. పరాప్రకృతి ఇంకొకటి ఉంది, దాని గురించి చెప్తాను నేను అని చెప్పని భగవంతుడు చెప్తున్నారు. ఏతద్యోనీని భూతాని సర్వాణేత్యుపధారయ అహం కృష్ణస్య జగతః ప్రభవ ప్రళయస్తదా. అది పరాప్రకృతి ఏంటంటే పూర్తిగా ఆయన ఈ ముల్లోకాలని వ్యాపించున్నారు మొత్తం కూడా. ఆ భగవంతుడి ఉచ్ఛ్వాస నిశ్వాసాల ద్వారానే మొత్తం కూడా ఈ లోకాలు మొత్తం కూడా ఏర్పడ్డాయి అన్నమాట. ఇదంతా పరాప్రకృతి అయింది. ఆయన ఆధ్యాత్మిక లోకాలు అన్నీ కూడా ఉన్నాయి. తర్వాత ఇక్కడ చూడండి, భగవంతుడు మనకి పరాప్రకృతి అపరాప్రకృతి గురించి తెలియజేస్తున్నారు దీంట్లో ఈ అధ్యాయంలో. అంటే ఆయన పరాప్రకృతి అంటే ఏంటి, అపరాప్రకృతి. పరాప్రకృతి అంటే అంతరంగ శక్తి, బహిరంగ శక్తి అంతా కూడా అపరాప్రకృతి. అపరాప్రకృతి అంటే భౌతిక ప్రకృతి, భూమి, జలము, ఇవన్నీ కూడా 8 చెప్పాం కదా, ఇవన్నీ కూడా అపరాప్రకృతి. పరాప్రకృతి అంటే అంతరంగ శక్తి. ఆంతరంగిక శక్తి రాధారాణి, తటస్థ శక్తి ఏమో జీవులు. తర్వాత మనం భౌతిక శక్తి అండర్లో ఉన్నాం. మనం ఏంటంటే అపరాప్రకృతి అండర్లో ఉన్నాం. అంటే పూర్తిగా అపరాప్రకృతి అంటే గుణాలు ఉంటాయి కదా, ఆ గుణాలన్నింటి ప్రభావం మన మీద చూపిస్తూ ఉంటుంది అన్నమాట. ఈ భౌతిక ప్రకృతి అండర్లో ఉన్నాం కాబట్టి సత్వగుణం, రజోగుణం, తమో గుణం ఇవి చూపిస్తూ ఉంటాయి. సుఖ దుఃఖాల్లో ఉంటాము, ఏ అపజయాలు, మానవమానాలు ఇవన్నీ కూడా మనం అనుభవిస్తూ ఉంటాం. ఏడుస్తూ ఉంటాం, నవ్వుతూ ఉంటాం, సంతోషపడుతూ ఉంటాం, దుఃఖం వస్తూ ఉంటుంది. వీటన్నిటి ప్రభావం ఒక్కొక్కసారి ఒక్కొక్క గుణ ప్రభావం చూపిస్తూ ఉంటుంది ఇది. ఇప్పుడు మనం భౌతిక శక్తి అండర్లో ఉన్నాము. భగవంతునికి భక్తియుత సేవ చేయటం ద్వారా మనం ఆంతరంగిక శక్తి లోకి వెళ్ళిపోతాం అన్నమాట, వెళ్ళగలుగుతాం, నిజధామాన్ని చేరుకుంటాం. భగవంతుడిని పూర్తిగా సరెండర్ అయితే మనం ఆయన దగ్గర పూర్తిగా ఆయనకి దగ్గరగా వెళ్ళి ఆయన సేవలో నియుక్తులం కాగలుగుతాం అన్నమాట. ఈ నా 2 ప్రకృతుల నుంచే సమస్త భూతాలు పుడుతున్నాయి. అంటే 84 లక్షల జీవరాశులు కూడా ఏతద్యోనిని సంభూత ఏతద్యోనిని భూతాని సర్వాణి త్యుపధారయ అహం కృష్ణస్య జగతః ప్రభవ ప్రళయస్తదా. ఈ ప్రకృతుల నుంచే సమస్త భూతాలు పుడుతున్నాయి. అన్ని జీవరాశులన్నీ కూడా పుడుతున్నాయి ఈ ప్రకృతి నుంచే. దీని గురించి మళ్ళీ ఇంకొక రోజు చెప్తాను మీకు నేను. పుడుతున్నాయని గ్రహించు. అందువల్ల సర్వ జగత్తు ఆవిర్భవించడానికి, అంతం కావడానికి నేనే కారణం. ఆ భగవంతుడి ఉచ్ఛ్వాస నిశ్వాసాల ద్వారా మనకి లోకాలన్నీ కూడా ఏర్పడుతున్నాయి. ఆవగింజల్లాగా ఏర్పడతాయి లోకాలు.
ఆ లోకాలు ఏర్పడతాయి. భగవంతుడి ఉచ్ఛ్వాస నిశ్వాసాల ద్వారానే జీవులు కూడా వస్తాయి అన్నమాట. ఆ గర్భోదక సాయి విష్ణువు, క్షీరోదక సాయి విష్ణువు, కారణోదక సాయి విష్ణువు. గర్భోదక సాయి విష్ణువు గర్భంలో నుంచి తామర తూడు వస్తుంది. ఆ తామర తూడులో నుంచి, ఆ పుష్పంలో నుంచి బ్రహ్మగారు వస్తారు. బ్రహ్మగారు వచ్చి ఆ బ్రహ్మగారు చీకటిగా ఉంటుంది అంతా కూడా. చీకటిగా ఉండేటప్పటికీ తపస్సు తప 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 అని వినిపిస్తుంది ఆయనకి. కింది దాకా మళ్ళీ బొడ్డు దాకా లోపల నాభి దాకా వెళ్ళి వెనక్కి వస్తారు. అంత చీకటిగా ఉంటుంది. అంటే ఆ మధ్యలో ఉన్నట్టు తూడు మొత్తం కూడా 14 లోకాలు అనమాట. అయితే బ్రహ్మగారు తపస్సు చేస్తారు. 1000 సంవత్సరాలు తపస్సు చేస్తారు. తపస్సు చేసిన తర్వాత భగవంతుడు కనిపిస్తారు, ప్రత్యక్షమవుతారు ఆయనకి. ప్రత్యక్షమయ్యి చెప్తారనమాట, సృష్టి చెయ్యి, నువ్వు సృష్టి కార్యాన్ని చెయ్యి అని చెప్పినని చెప్తారు. జ్ఞానాన్ని ఇస్తారు ఆయనకి, బ్రహ్మగారికి. అప్పుడు సృష్టి చేయటం మొదలు పెడతారనమాట. ఆ సృష్టి చేయటం మొదలుపెట్టిన తర్వాత అక్కడ ప్రకృతి మాత వైపు దృష్టి సారిస్తారు విష్ణు. దృష్టి సారించినప్పుడు ఆ ప్రకృతి మాత గర్భంలో నుంచి మనకి మొత్తం కూడా 84 లక్షల జీవరాశులు సృష్టింపబడతాయి. ఆ గుణాల ప్రభావం, ఆ గుణాలు త్రిగుణాలు కూడా, ఆ త్రిగుణాలతో పాటుగా ఆత్మ, సూక్ష్మ దేహం, ఇవన్నీ కూడా ఏర్పడతాయి. శుక్రశోణితాలు రెండు కూడా, స్త్రీ పురుషుల శుక్రశోణితాలు రెండు కూడా కలిస్తే ఏ విధంగా అయితే అన్నం ఏర్పడుతుందో అదే విధంగా ఆ ప్రకృతి మాతలో అండం ఏర్పడుతుంది. ఆ అండం ఏర్పడడం ద్వారా మొత్తం జీవరాశులన్నీ కూడా ఉద్భవిస్తాయి. సర్వ జగత్తు కూడా ఆవిర్భవించడానికి, అంతం కావడానికి నేనే కారణం అంటారు కదా. అట్లా భగవంతుడి నుంచి వచ్చినటువంటివే మొత్తం కూడా ఈ జీవరాశులన్నీ కూడా. దీన్నంతా కూడా మనం 15th చాప్టర్లో మళ్ళీ చెప్పుకుందాం మనం. మత్తః పరతరం నాన్యత్ కించిదస్తి ధనంజయ మయి సర్వమిదం ప్రోతం సూత్రే మణిగణ ఇవ. ధనంజయ, ఇంతకంటే శ్రేష్టమైన సత్యం ఇంకొకటి లేదు. ముత్యాలను హారంగా దారం కలిపి నిలిపినట్టుగా ఈ సమస్త జగత్తు నాపై ఆధారపడి ఉంది. ముత్యాల హారం. మనకి హారమే కనిపిస్తుంది ఇట్లా అందంగా కదా, కానీ ఆ హారం లోపల ఉన్నటువంటి దారం ఆధారం అన్నది తెలియదు మనకి. దారం ఒకటి ఉంది లోపల, అది ఆధారంగా ఉన్నందువల్ల ఆ ముత్యాలు అందంగా అట్లా కనిపిస్తున్నాయి. అట్లాగే ఈ లోకాలన్నీ కూడా సురక్షితంగా అట్లా ఉన్నది ప్రపంచం అంతా కూడా. అంటే దానికి ఆధారం ఎవరు? భగవంతుడు. ఆయన ఆధార సభూతమైనటువంటి భగవంతుడి శక్తి మూలంగానే ఆ విధంగా లోకాలన్నీ సురక్షితంగా ఉన్నాయి. వాటి కక్షలో ఉండి వాటి పనిని అవి చేస్తున్నాయి మొత్తం కూడా. అట్లా ముత్యాల హారంలాగా దారం నిలిపినట్టుగా భగవంతుడి శక్తి అన్నింటి మీద కూడా భగవంతుడి శక్తి ఆధారంగా ఉన్నది అనేది విషయాన్ని మనం తెలుసుకోవాలి. ఇప్పుడు మనకి భగవంతుడి శక్తికి మించింది ఇంకోటి ఏది లేదు. నన్ను మించిన సత్యం ఇంకేది లేదని చెప్తున్నారు భగవంతుడు. నాకంటే వేరైంది కూడా ఏది లేదు. అంతా భగవంతుడి స్వరూప శక్తి కారణం దీనికి. మాయాశక్తి. భగవంతుడు లేకపోతే జీవశక్తి, మాయాశక్తి ఇవన్నీ కూడా ఏమి ఉండవు. కనుక భగవంతుని శక్తులే ఇవన్నీ కూడా, భగవంతుడి శక్తులే. దీపం లేకుండా వెలుతురు ఉండదు కదా. దీపం వెలిగించినప్పుడు దీపం వెలుగుతున్నప్పుడే మనకి చుట్టూత ప్రకాశం ఉంటుంది. దీపం లేకుండా వెలుతురు ఉండదు. అంత మాత్రాన వెలుగు దీపం కాదు. ఆ వెలుతురే దీపం అనుకోకూడదు మనం.
ఆ దీపం ఉన్నది కాబట్టి ఆ దీపంలో ఉన్న ఒత్తి దాంట్లో ఉన్నటువంటి శక్తి మూలంగానే ఆ ప్రకాశం అనేది వస్తున్నది. ఆ భగవంతుడు జీవుడు భగవంతుడు కాదు. ఇప్పుడు మనం అందరం కూడా భగవంతులం కాదు. భగవంతుడు అనే శక్తి అనేది ఒకటి ఉంది. ఆ శక్తి మూలంగానే మనం ఈ విధంగా మాట్లాడగలుగుతున్నాం, ఈ విధంగా పని చేసుకోగలుగుతాం. ఆత్మ పరమాత్మ దాని గురించి చెప్తున్నారనమాట. పూర్తిగా భగవంతుడు జీవాత్మ వేరు కాదు, ఒకటే కాదు. అది పూర్తిగా వేరు కాదు, ఒకటే కూడా కాదు. అచింత భేద తత్వం. భగవంతుడు ఉన్నారు, లేరు, కనిపిస్తున్నారు, కనిపించరు. ఎవరికి కనిపిస్తారు? భక్తులకు కనిపిస్తారు. అదే రాక్షసులకి కనిపించరు. భక్తి చేసుకునే వాళ్ళకి భగవంతుడు కనిపిస్తారు. ఆ రాక్షస గుణం ఉన్న వాళ్ళకి అంత మాత్రం లేనట్టు కాదు. శక్తి అనేది భగవంతుడి శక్తి అనేది ఉన్నది. భగవంతుడు ఉన్నారు. దారం ప్రతి ముత్యానికి ఆధారంగా ఏ విధంగా అయితే నిలబడుతుందో, ఆ దారం ఏ విధంగా అయితే కనిపించదో ఆ భగవంతుడు కూడా కనిపించదు. ఆయన కనిపించాలంటే ఏం చేయాలి? ఆ దండని విప్పి చూస్తే ఆ దారం కనిపిస్తుంది. అట్లాగే భగవంతుడు కనిపించాలంటే ఆ భగవంతుడి శ్రవణ కీర్తన స్మరణ ఇవన్నీ కూడా చేస్తూ మనం శుద్ధభక్తులు అయినప్పుడు, శుద్ధభక్తులుగా మారి పూర్తిగా శరణాగతి పొందినప్పుడు మాత్రమే భగవంతుడు మనకి దర్శనమిస్తారు. భగవంతుడు అనేది ఉన్నారు అనేది మనకి తెలుస్తుంది. లేని వాళ్ళకి ఎవరికి కూడా తెలియదు. రసోహమప్సు కౌంతేయ ప్రభాస్మి శశి సూర్యయోః ప్రణవ సర్వవేదేషు శబ్దకే పౌరుషం ఋషు. ఓ కుంతి పుత్రుడా, నేను నీటిలో రుచిని, సూర్యచంద్రులలో కాంతిని అయి ఉన్నాను. వేదాల్లోని ఓంకారాన్ని, ఆకాశంలోని శబ్దాన్ని, నరుల్లో వారి సామర్థ్యంగా నేనున్నాను. కుంతి పుత్రుడా, కుంతీదేవి అంటే అంత ప్రేమ అనమాట ఆయనకి. నువ్వు కుంతిపుత్రుడివి, నాకు ఇష్టమైనటువంటి నా మేనత్త కుమారుడివి, నా భక్తురాలామె, ఆమె కుమారుడివి నువ్వు. పూర్తిగా నేను చెప్పేది విను అని చెప్తున్నారు అనమాట. నీటిలో ఉన్నటువంటి రుచి, ఎన్నో ఆహార పదార్థాలు తీసుకొచ్చి ఇస్తారు మనకి, ఎవరింటికన్నా వెళ్తాం. ఇవన్నీ వద్దండి, ఫస్ట్ నాకు కొంచెం నీళ్ళు ఇవ్వండి, ప్రాణం వస్తుందంటాం. ఆ నీళ్లు తాగంగానే మనకి ఎక్కడ లేని హాయిగా ఉంటుంది, ప్రాణం వస్తుంది. ఆ నీటిలో ఉన్నటువంటి ఆ ప్రాణశక్తి ఎవరిది? భగవంతుడిదే. ఆ రుచి ఎవరిది? భగవంతుడిదే. సూర్యచంద్రుల్లో ఉన్నటువంటి కాంతి, ఆ సూర్యుడిలో నుంచి కాంతి వస్తున్నది, చంద్రుల్లో నుంచి కూడా కాంతి వస్తున్నది. ఈ ఔషధాలు ఇవన్నీ కూడా అదంతా ఎవరిది? భగవంతుడి. వేదాల్లో ఉన్నటువంటి ఓంకారం, ఓం అనేటువంటి ఓంకారం మనకెక్కడ? సముద్రం దగ్గర ఘోషలో వినిపిస్తుంది. ఒక ఎత్తైన ప్రదేశానికి వెళ్ళి ఆ కిటికీ ఓపెన్ చేసినప్పుడు ఆ గాలిలో నుంచి ఓంకారం వస్తుంది. ఆ వేదాల్లో ఓంకారం అనమాట. వేదాలు అనేవి పూర్తిగా శబ్దంలోనే ఉన్నాయి వేదాలు. ఆ ఓంకారం ఎవరిది? వేదాల్లో ఉన్నటువంటి ఓంకారం భగవంతుడిది. ఆకాశంలో శబ్దం, ఆ శబ్దంలో కూడా ఓంకారం ఉంటుంది. ఆ ఆకాశంలో ఉన్న కూడా శబ్దం కూడా నా శక్తే. నరుల్లో ఉన్న సామర్థ్యం, నేను చాలా గొప్పవాడిని, నేను చాలా బాగా చెప్తున్నాను కదా, నేను చాలా బాగా పాడతాను కదా పాటలు, నేను ఎంతో చదువుకుంటున్నాను, నేను నేను వస్తున్నది ఇక్కడ, నేను ఎంతో బాగా సంపాదిస్తున్నాను, కోట్లు సంపాదించాను, పెద్ద ఇల్లు కట్టాను, నేను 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 నా పిల్లలు, నాది, నా అనేది అహంకారం. వాటన్నింటిలో కూడా భగవంతుడి సామర్థ్యమే. ఈ లోపల పరమాత్మ లేకపోతే, ఆత్మ పరమాత్మ ఇద్దరు వెళ్ళిపోయారంటే నేను ఏమీ లేదు. అప్పటి వరకు ఆ పలానా వాళ్ళు అని చెప్పి పిలిచి గౌరవించిన వాళ్ళని డెడ్ బాడీ అంటారు. ఆ బాడీని ఎప్పుడు తీసేస్తారండి? ఎప్పుడు తీసుకెళ్తారు అని అడుగుతారు. నేను అన్నది ఏది లేదు, అంతా కూడా భగవంతుడే.
భగవంతుడితో నిండి ఉన్నప్పుడే సంపూర్ణమైనది, సంపూర్ణం అన్నమాట. అది లేకపోతే ఉత్త నీటి బుగ్గ, ఏమీ లేదు, ఉపయోగం లేదు అన్నమాట శరీరం. అంతా నాదే అని చెప్తున్నారు. మొత్తం నేనే నిండి ఉన్నాను, అంతా నాదే, నా శక్తే. ఇదంతా కూడా చెప్పేశాను నేను. రుచి, జలం, వెలుగు, సూర్యచంద్రులు, ఓంకారం, వైదిక మంత్రాల్లో శబ్దం, ఆకాశం, మానవుడి సామర్థ్యం, సువాసన, భూమి, భూమిలోంచి వాసన వస్తుంది కదా, ఆ భూమిలో వచ్చేటువంటి వాసన వర్షం పడ్డప్పుడు తెలుస్తుంది మనకి. అగ్ని, వేడిమి, అగ్నిలో ఉన్నటువంటి వేడి, జీవించే జీవుల్లో ఉన్నటువంటి జీవనం, సామర్థ్యం, తర్వాత తపస్సుల్లో ఉన్నటువంటి తపశ్శక్తి, తర్వాత సమస్త ఆస్తిక్యంలోని ఆది బీజం, బుద్ధిశాలులోని బుద్ధి. నేను చాలా తెలివి గలవాడిని అని చెప్తాం కదా, ఆ తెలివి అంతా కూడా భగవంతుడిదే. శక్తిమంతులలో పరాక్రమ శక్తి, బలవంతులలో బలము, కోరిక, రజము మరియు కోరికలే. ఇవంతా కూడా ధర్మసూత్రాలకు విరుద్ధముగా లేని మైథునము. ఈ శక్తి మొత్తం కూడా భగవంతుడిదే. దీనిలో ఏది ఎవరు నేను అన్నది ఏది లేదు, మొత్తం కూడా అంతా భగవంతుడి శక్తే. ఏ చైవ సాత్వికా భావా రాజసాస్తమసాశ్చే మత్త ఏవైతి తాన్ విద్ధి నత్వాహం తేషు తే మయి. ఇప్పుడు ఇక్కడ ఏం చెప్తున్నారు 12వ శ్లోకం. జీవుల యొక్క సత్వగుణము, రజోగుణము, తమోగుణము చెందిన భావాలన్నీ నా శక్తి వల్లనే కలిగాయని తెలుసుకోను. వాటిలో నేను లేను, నాలో అవి ఉన్నాయి. అంటే ఆ జీవి యొక్క కర్మని బట్టి వాళ్ళకి ఆ గుణాలు అనేవి యాడ్ అవుతాయి అన్నమాట. ఆ కర్మలు అవన్నీ కూడా, ఆ కర్మలు బట్టే దేహం కూడా ఏర్పడుతుంది. జీవి యొక్క దేహం, ఆ దేహానికి తగ్గట్టుగా ఆ గుణాలు యాడ్ అవుతాయి. సూక్ష్మ శరీరం, స్థూల శరీరం ఏర్పడుతుంది. అదే భగవంతుడు ఇక్కడ చెప్తున్నారు, వాటిల్లో నేను లేను ఆ గుణాల్లో, కానీ నాలో అవి ఉన్నాయి. ఆ త్రిగుణాల శక్తి నాలో ఉంది. వాటన్నింటినీ కూడా మీరు చేసుకున్న కర్మల్ని బట్టి మీకు అవి ప్రాప్తింపజేస్తున్నాను నేను. నాలో అవి లేవు, నాలో అవి ఉన్నాయి కానీ వాటిల్లో నేను లేను, ఆ గుణాలలో నేను లేను అని చెప్తున్నారు అనమాట. త్రిభిర్గుణమయే భావైః ఏవి సర్వమిదం జగత్ మోహితం నాభిజానాతి మామేభ్యః పరమవ్యయం. సత్వగుణము, రజోగుణము, తమోగుణం అనే 3 గుణాల ద్వారా మోహితులు అయిన మొత్తం ప్రపంచం ఈ గుణాలకు అతీతుడను, నశింపు లేని వాడనైన నన్ను తెలుసుకోలేకుండా ఉన్నది. గుణాతీతుడిని నేను, నన్ను గురించి తెలుసుకోలేకపోతున్నది. నశింపు లేని వాడిని నేను, ఎప్పటి నుంచో ఉన్నాను. మన దేహం మనం నశించిపోతాం, కానీ భగవంతుడు అలాగే ఉంటారు. భగవంతుడు శాశ్వతుడు, ఈ గుణాలకి అతీతుడు అనమాట ఆయన. మనం ఏంటంటే ఈ గుణాల ద్వారా మోహితులవుతున్నాం. సత్వగుణంతో మోహితమవుతాం, రజోగుణంతో, తమో గుణంతో. ఈ 3 గుణాలు కూడా మనల్ని మోహితుల్ని చేస్తున్నాయి. ప్రపంచం ఈ గుణాలకు, ప్రపంచం ఆ గుణాలకు అతీతుడు ఎవరంటే భగవంతుడు. ప్రపంచంలో నశింపు లేనివాడు ఆయన నన్ను తెలుసుకోలేకుండా ఉంది. ఈ ప్రపంచంలో ఉన్న వాళ్ళందరూ కూడా భగవత్ శక్తిని, భగవంతుడిని గురించి తెలుసుకోలేకపోతున్నారు. దైవీశేష గుణమయీ మమ మాయా దురత్యయా మామేవ ఏ ప్రపద్యంతే మాయామేతాం తరంతి తే. ప్రకృతి త్రిగుణ స్వరూపమైన ఈ నా దైవీ మాయను దాటడం సామాన్యులకు సాధ్యపడదు. అయితే నన్నే ఆశ్రయించిన వాళ్ళు దానిని సులభంగా దాటగలుగుతారు. ఈ దైవీ మాయ, ఈ దైవీ మాయని, ఈ ప్రకృతి గుణాలతో సంబంధించినటువంటి మాయ, గుణాల ప్రభావం ఎప్పుడు ఉంటుంది మనకి? కోరిక, కామం.
మూలంగా వస్తూ ఉంటుంది. సత్వగుణం ఏమో ఆ కామం సక్సెస్ అయినప్పుడు సత్వగుణంలోకి వెళ్ళిపోతాం. సుఖం, సంతోషం, జయం ఇవన్నీ కూడా అనుభవిస్తాం. అదే రజోగుణం నాది, నేను గొప్పవాడిని, నేను అది చేశాను, ఇది చేశానని అవన్నీ ఇది చేసేటప్పుడు, ఎవరి మీద నా కోపం చూపించేటప్పుడు, ఆ గర్వాన్ని చూపించేటప్పుడు, అహంకారాన్ని చూపించేటప్పుడు, అప్పుడు రజోగుణం చూపిస్తూ ఉంటుంది. తమో గుణం ఎప్పుడైతే ఫెయిల్యూర్లోకి వెళ్ళిపోయినామో అప్పుడు అది తమో గుణంలో చూపిస్తూ ఉంటుంది అనమాట. తమో గుణంలోకి వెళ్ళిపోతాం. అట్లా గుణాల ప్రభావం, త్రిగుణాలు కూడా ఈ దైవీ మాయను దాటడం, ఈ గుణాల ప్రభావం మూలంగా ఏంటంటే ఇక్కడ కొట్టుకుంటూ ఉంటాం అనమాట. ఏదైనా కష్టం రాగానే ఆ కష్టంలో నుంచి ఎట్ట బయటపడాలి, ఇట్లా వెళ్దాం, ఇట్లా వెళ్దాం, ఇట్లా వెళ్దాం, ఆ దారులన్నీ వెతుక్కుంటూ ఉంటాం. కానీ భగవంతుడి పాదాలు పట్టుకుందాం అనే ధ్యాస కలగదు ఎవరికి కూడా. భగవంతుడిని సేవ చేసుకుందాం. మనకి భౌతికమైనటువంటి లోకం మొత్తం కూడా కష్టాలమయం, భౌతికమైంది. మొత్తం కూడా ఆధ్యాత్మికంగా మారిపోవాలి. మనం ఆ గుణాలకి అతీతుడుగా మారిపోవాలి. గుణాతీతుడుగా మారాలంటే చాలా కష్టం. చెప్పడం తేలిక, కానీ గుణాతీతుడిగా మారాలంటే చాలా కష్టం. వెంటనే కోపం వచ్చేస్తూ ఉంటుంది మనకి, వెంటనే ఆనందం కలుగుతూ ఉంటుంది. ఇవన్నీ కూడా గుణాలు అనేవి మనిషికి అవి పుట్టుకతోనే వస్తూ ఉంటాయి. కాకపోతే వాటిని జయించడానికి ప్రయత్నం చేయాలి. గుణాల్లోంచి బయటికి రావడానికి ప్రయత్నం చేయాలి. సామాన్యులకు సాధ్యపడదు అది. ఈ భౌతికమైనటువంటి సుఖాల్లో పూర్తిగా అటాచ్ అయిపోయి దాంట్లోనే బద్ధులైపోయిన వాళ్ళకి సాధ్యపడదు. ఎవరికి సాధ్యమవుతుంది? భగవంతుణ్ణి ఆశ్రయించిన వాళ్ళు. ఎవరైతే భగవంతుడిని ఆశ్రయించి భగవంతుడి పాదాలు పట్టుకుని ఎప్పుడు చాంటింగ్ చేస్తూ కృష్ణ కృష్ణ కృష్ణ, నువ్వు లేదే నేను లేను, మొత్తం అంతా నీరే, నేను అని కాదు, మొత్తం అంతా నువ్వే అని ఎవరైతే అనుకుని శరణాగతి, సంపూర్ణ శరణాగతి పొందుతారో వాళ్ళని ఈ విధంగా భగవంతుడు ఆ గరుత్మంతుడి మీద ఇస్తారట. వచ్చి సముద్రం అన్నమాట, భవసాగరాన్ని ఈస్తున్నాం మనం. ఈ భవసాగరంలో నుంచి మనల్ని అట్లా తీసుకొని వెళ్ళిపోతారు. భగవంతుడు చెయ్యందిస్తున్నారు చూడండి ఇక్కడ. నమాం దుష్కృతినో మూఢాః ప్రపద్యంతే నరాధమాః మాయయాపహృత జ్ఞానా అసురం భావమాశ్రితాః. పాపాత్ములు 4 రకాల వ్యక్తులు నన్ను ఆశ్రయిస్తారు. మూఢులు, నరాధములు, మాయచే జ్ఞానం అపహరించబడిన వారు, అసురు లక్షణాలు ఉన్నటువంటి వాళ్ళు. వీళ్ళు 4 రకాల వ్యక్తులు ఆశ్రయిస్తారనమాట. మూఢులు, నరాధములు, మాయచే జ్ఞానం అపహరింపబడిన వారు, అసురు లక్షణాలు కలిగిన వాళ్ళు, భగవంతుని గుర్తించలేని వాళ్ళు అనమాట. వీళ్ళు భగవంతుడిని ఆశ్రయించరు. నరాధములంటే ధర్మ విరుద్ధంగా కార్యాలు చేసేటువంటి వాళ్ళు. మాయాపహృత జ్ఞానులు అంటే అన్నీ తెలుసుకొని ఉంటారు, అన్నీ నాకు తెలుసు అని చెప్పి నన్ను అనుకుంటే శాస్త్రవేత్తలు వీళ్ళందరూ కూడా. తర్వాత అసురు లక్షణాలు గలవాళ్ళు, భగవంతుడికి వ్యతిరేకులు అనమాట వాళ్ళు. ఇప్పుడు కంసుడు, హిరణ్యకశిపుడు, మళ్ళా రావణాసురుడు, అన్నీ నేను చాలా గొప్పవాడిని, నేనే దేవుడిని అని చెప్తూ ఉంటారు. ఇప్పుడు పౌండ్రక వాసుదేవుడు ద్వాపర యుగంలోనే నేనే వాసుదేవుడిని, అక్కడ వాసుదేవుడు ఇంకొక వాసుదేవుడు ఏంటని చెప్తున్నాను, ఆయన మీదకి యుద్ధానికి వెళ్ళాట. అది చెప్పుకున్న నాళ్ళు ఊరుకున్నారు. కృష్ణ భగవాన్ ఫోన్లే చెప్పుకొని అని. ఎప్పుడైతే యుద్ధానికి వెళ్ళారో ఆయన్ని సంహరించేశారు. అన్ని ఉదికిత్తులు అన్ని పెట్టుకొని అందరినీ చుట్టూతో పెట్టుకుని నేనే వాసుదేవుడిని అంటుండేవాట ఆయన. అట్లా భగవంతుడు నేనే, నన్ను మించిన వాళ్ళు లేరు అని చెప్పినని వాళ్ళు చెప్తూ ఉంటారు అనమాట. అసలు లక్షణాలు కలిగినటువంటి వాళ్ళు వీళ్ళందరూ కూడా
నరాధములు. వీళ్ళు భగవంతుడిని ఆశ్రయించరు అనమాట. అతి మూర్ఖులు. గాడిద చాకిరీ చేస్తూ ఉంటారు. ఎప్పుడు భౌతికమైనటువంటి సుఖాల కోసం విపరీతంగా చాకిరీ చేసి ఆ చేసిన దాన్ని మళ్ళీ మళ్ళీ ఆ సుఖాలు అనుభవిస్తూ ఉంటారు. నరాధములు, మానవులలో అధములు. మాయాపహృత జ్ఞాన, మాయా ప్రభావం వల్ల తమ విశేష జ్ఞానం నశించిన వారు. సమాజంలో తప్పుదారి పెట్టిన మేధావులు. వీళ్ళందరూ కూడా భగవంతుడు లేడని చెప్తూ ఉంటారు. అసుర భావాశ్రిత, ఆసురం భావమాశ్రిత, రాక్షస గుణాలు కలిగినటువంటి వాళ్ళు. చతుర్విధ భజంతే మాం జన సుకృతినో అర్జున, ఆర్తో జిజ్ఞాసురర్థార్థి జ్ఞాని చ భరతర్షభ. ఓ భర్తవంశ శ్రేష్ఠుడు, ఆపదలో ఉన్నవాడు, ఆత్మతత్వం తెలుసుకోరేవాడు, సిరి సంపదలు కోరేవాడు మరియు ఆత్మజ్ఞానం కలిగిన వాడు అని 4 రకాల పుణ్య పురుషులు నాకు భక్తి సేవ చేయడం ప్రారంభిస్తారు. వీళ్ళు నలుగురు అనమాట. ఆర్తి, అధ్యాత్తి, జ్ఞాని, జిజ్ఞాసు. వీళ్ళు నలుగురు కూడా భగవంతుడి సేవ చేస్తూ ఉంటారు. వాళ్ళు ఇక్కడ చూడండి, గజేంద్రుడు. గజేంద్రుడు స్టోరీ ఆల్రెడీ చెప్పుకున్నాం మనం కదా. ఆయన లాస్ట్లో భగవంతుడు గుర్తుకొస్తాడు ఆయనకి చనిపోయేటప్పుడు. ఇంకా భరించలేని బాధ, భరించలేని సమయంలో ఎప్పుడు గుర్తుకొస్తాడు? ఎలా గుర్తుకొస్తాడు? ఆ పూర్వజన్మలో చేసుకున్నటువంటి ఆయన పుణ్యం మూలంగా గుర్తుకొచ్చి ఈ విధంగా గజేంద్ర స్తుతి ఆయన ప్రార్థన చేస్తారనమాట ఆర్తిగా. అప్పుడు భగవంతుడు ప్రత్యక్షమవుతారు. ఇక్కడ ద్రౌపది కూడా ఆర్తితో ప్రార్థిస్తుంది. అప్పటిదాకా రక్షించుకుంటా, నేను రక్షించుకోగలను అనుకుంటుంది. ఎప్పుడైతే ఆమె శక్తి కూడా సన్నగిలిందో వెంటనే కృష్ణ నువ్వే నాకు రక్షణ ఇవ్వాలని చెప్పిన 2 చేతులు ఎత్తి ప్రార్థిస్తుంది. ఆర్తులు అనమాట వీళ్ళు. ఈయన జిజ్ఞాసు, ఈయన జ్ఞాని. జ్ఞాని ఎవరు? ఇక్కడ సుఖదేవ గోస్వామి, ఇక్కడేమో వ్యాసుల వారు, ఇక్కడ కృష్ణ భగవానుడు. సుఖదేవ గోస్వామి తల్లి అనమాట ఈమె. ఆ సుఖదేవుడు కడుపులోంచి బయటికి రానంటాడు. 13 సంవత్సరాలు ఆమె కడుపులోనే ఉంటాడు. రానంటాడు బయటికి. రానంటే అప్పుడు ఆయన వ్యాసుల వారు వెళ్ళి కృష్ణ భగవానుడిని పిలుచుకొస్తారు. నేను బయటికి రాను, నాకు ఈ బయట కల్మషం మొత్తం కూడా నన్ను అంటుతుంది, నాకు వద్దు ఇవంతా కూడా, నేను రానంటాడు. భౌతికమైన కల్మషం అంటుతుందని. లేదా అవన్నీ నీకేవి అంటావు, నువ్వు రా, నువ్వు జ్ఞానిగా ఇలాగే ఉంటావు, నువ్వు రా అని చెప్పనని కృష్ణుడు మాట ఇచ్చిన తర్వాత అప్పుడు ఆయన బయటకు వస్తారనమాట. సుఖదేవుడు బయటకు వచ్చి రావటం ఏంటి, వెళ్ళిపోతారు అక్కడి నుంచి. అలాగే ఆ 13 సంవత్సరాలు బాలుడు వెళ్ళిపోతూ ఉంటే ఆయనకి ఏవి అసలు సంస్కారాలు ఏం చేయరు వ్యాసుల వారు. ఈ దంజ వేయటం కానీ, మన ఉపనయనం కానీ, ఏ సంస్కారాలు, జన్మ సంస్కారాలు కానీ ఏవి జరగకుండానే వెళ్ళిపోతారు ఆయన. జ్ఞానులు అట్లా ఉంటారనమాట. పరీక్షిత్ మహారాజ్ దగ్గరికి వెళ్ళినప్పుడు ఆయన 7 రోజులు కూడా భాగవతాన్ని బోధించడం జరుగుతుంది. అంటే కడుపులో ఉన్నప్పుడే ఆయన ఈ వ్యాసుల వారి ద్వారా భాగవతాన్ని విన్నారనమాట. విని ఆయన నేర్చుకున్నారు, తెలుసుకుని భాగవతం అంటే ఏంటి, భగవంతుడు అంటే ఏంటి అన్నది తెలుసుకుని జ్ఞానిగా మారి ఆయన మళ్ళీ ఆయన జ్ఞానాన్ని మన పరీక్షిత్ మహారాజుల ద్వారా మనకు అందించారు. ఇక్కడ జిజ్ఞాసు అంటే పరీక్షిత్ మహారాజు, ఇక్కడ వచ్చినటువంటి ఋషులు, వీళ్ళందరూ కూడా జిజ్ఞాసులు అనమాట. వీళ్ళందరూ కూడా భాగవతం వినాలి అనేటువంటి కోరిక కలిగినటువంటి వాళ్ళు, ఆసక్తి కలిగినటువంటి వాళ్ళు. ఈ సుఖదేవ గోస్వామి చెప్తూ ఉంటే 7 రోజులు కూడా భాగవతాన్ని విన్నారు. ఇక్కడ అర్ధార్థులు ఎవరంటే ధ్రువుడు.
నాకు మా తాత గారి కన్నా కూడా పెద్ద రాజ్యం కావాలి, రాజ్యాధినేతని కావాలి నేను అని చెప్పి నన్ను కోరుకుంటాడు. తీవ్రమైన తపస్సు చేస్తాడు ఆయన. ఆ ఎప్పుడు 5 సంవత్సరాల వయసులోనే. నారదుడు వద్దు, నువ్వు చిన్నపిల్లాడు, వెనక్కి వెళ్ళిపోమంటాడు నారదుడు. ఏంటంటే ఆ తల్లి, సవతి తల్లి ఆయన్ని తండ్రి ఒళ్ళో నుంచి లాగేస్తుంది. కిందికి లాగేసేటప్పటికి ఆ అవమానం అన్నమాట. రాజు కదా, వెళ్ళి తల్లి దగ్గరికి వెళ్తాడు. ఏం చేయమంటావు అంటే, ఆ భగవంతుడే నీ ప్రాబ్లంని తీర్చగలరు, ఇంకెవరు తీర్చలేరంటే, అప్పుడు భగవంతుడు ఎక్కడున్నాడు, భగవంతుడి గురించి ఆయన అన్వేషిస్తూ వెళ్తూ ఉంటే, అప్పుడు నారదుల వారు ప్రత్యక్షమై ఆయనకి ఓం నమో భగవతే వాసుదేవాయ ఆ మంత్రాన్ని ప్రసాదిస్తారు. ఆ మంత్ర జపం ద్వారా ఆయన భగవంతుడి ప్రత్యక్షమవుతారు ఆయనకి. ఎప్పుడైతే భగవంతుడి పాదాలు చూశాడో, నిన్ను నేను వదిలిపెట్టాను, నువ్వే కావాలి నాకు, వేరే ఇంకేం వద్దంటాడు. ఫస్ట్ అర్ధార్థుడివై వచ్చావు కాబట్టి నువ్వు అది, నీ రాజ్యాన్ని నువ్వు పరిపాలించుకునిరా, నీకు ఒక ధ్రువమండలాన్ని సృష్టించిస్తానని ఆయన భగవంతుడు ఆ ధ్రువమండలాన్ని సృష్టించిచ్చారనమాట. ఇక్కడ కూడా అర్ధార్థి ఎవరంటే ఇక్కడ సుగ్రీవుడు. సుగ్రీవుడు తన భార్యని, రాజ్యాన్ని పోగొట్టుకుంటాడు. వాలి మొత్తం కూడా తన స్వాధీనం చేసుకుని తరివి తరివి కొడతాడు సుగ్రీవుణ్ణి. తరివి కొట్టినప్పుడు రాముల వారి స్నేహాన్ని కోరుకుంటాడు. నీ భార్య ఎక్కడుందో నేను వెతికి తీసుకొస్తా, సీతామ్మవారిని. కానీ నాకు నా అన్న నన్ను చంపాలని చూస్తున్నాడు, నా భార్యని, నా రాజ్యాన్ని మొత్తం కూడా తన హస్తగతం చేసుకున్నాడు, అది కావాలి నాకు అని చెప్పి అడుగుతాడు. అర్ధార్థి అనమాట. ఇద్దరు కూడా ఒప్పందం కుదుర్చుకుంటారు. ఇక్కడ అగ్ని దగ్గర ఒప్పందం చేసుకుంటారు. జ్ఞానులు అర్ధార్థి, అర్ధార్థి, జ్ఞాని, జిజ్ఞాసులు వీళ్ళు కూడా భగవంతుడి అన్వేషణ, భగవంతుడు ఎక్కడ కనిపిస్తాడు, ఏ విధంగా వినాలి, ఏ విధంగా ఆయన్ని పట్టుకోవాలనే దాంట్లో ఉంటారు వీళ్ళందరూ కూడా. నైమిషారణ్యంలో ఋషులు. తేషాం జ్ఞానే నిత్యయుక్తః ఏకభక్తిర్విశిష్యతే ప్రియో హి జ్ఞానినోత్యర్థం మహంస చ మమ ప్రియః. ఈ నలుగురిలో నిత్యము భగవంతుని భక్తితో భజించే ఆత్మజ్ఞాన అత్యుత్తముడు. అలాంటి జ్ఞానికి నేను ప్రియమైన వాడిని, నాకు అతను ఎంతో ప్రియమైన వాడు. ఆత్మజ్ఞాని పూర్తిగా సంపూర్ణంగా ఎవరైతే సరెండర్ అయిపోతారో కృష్ణ భగవానుడికి, అలాంటి జ్ఞాని నాకెంతో ఉత్తముడు. ఎప్పుడు కూడా భక్తితో సేవ చేసేవాడు నాకు ఎంతో ఇష్టము అని చెప్పనని ఇక్కడ చెప్తున్నారు అనమాట. ఉదారా సర్వ ఏవైతే జ్ఞాని త్వాత్మైవ మే మతం ఆస్థిత సహియుక్తాత్మా మామేవానుత్తమాం గతిం. వీళ్ళంతా గొప్పవాళ్ళే అయినప్పటికీ జ్ఞాని మాత్రం నా ఆత్మస్వరూపుడే అని నా అభిప్రాయం. ఎందువలనంటే అతను నన్నే పరమగతిగా భావించి సేవిస్తాడు. అది నేను తప్పించి ఇంకేది అక్కర్లే జ్ఞానికి. వ్యాసుల వారు అన్ని గ్రంథాలు రాసి అంత ఇది చేసినా కూడా ఆయనకి అసంతృప్తిగా ఉందిట, బాధపడుతూ కూర్చొని ఉన్నారు. ఏం చేయాలి నేను, నాకు చాలా బాధగా ఉంది, ఏదో నాకు బాధకి కారణం ఏంటి తెలియట్లా. అప్పుడు నారదుల వారు వచ్చారు. అన్ని రాసావు నువ్వు, అంత గొప్పవాడివి నువ్వు, నీకు బాధ కలగటం ఏంటని ఆయన పక్కపక్క నవ్వుతాట. నారదుడి శిష్యుడు అనమాట ఈయన, నారదుడి గురువు వ్యాసుల వారికి. నాకు అసంతృప్తిగా ఉంది, ఎన్ని శాస్త్రాలు రాసినప్పటికీ కూడా నాకు అసంతృప్తిగా ఉంది. అసంతృప్తికి కారణం ఏంటి అన్నది మీరే చెప్పమని చెప్పి అడుగుతారు. అప్పుడు ఆయన చెప్తారనమాట నారదుడు, నువ్వు అన్నీ రాసావు కానీ అన్నింటిలో కూడా కర్మయోగాన్ని ఎక్కువగా చెప్పావు. నువ్వు ఈ కర్మ చేస్తే నువ్వు ఈ ఫలితాన్ని పొందుతావు అని చెప్పావు, కానీ పూర్తిగా భగవంతుడి గురించి నువ్వు చెప్పింది లేదు. ఆ భగవంతుడి పాదాలు పట్టుకుంటే అన్నీ సిద్ధిస్తాయి. నీకు సిద్ధించాల్సిందేంటి, మోక్ష నగరిని జయించాలి. కాబట్టి అది నువ్వు రాయలేదు, అది నువ్వు చెప్పలేదు జనాలకి.
అది చెప్పు నువ్వు అని చెప్పినాను. అప్పుడు నీకు మనస్సు తృప్తి కలుగుతుంది అని చెప్తారు. ఇప్పుడు ఆయన భాగవతాన్ని రచించడం జరుగుతుంది వ్యాసుల వారు. ఆ భాగవతాన్ని రచించడం ద్వారా అప్పుడు భాగవతాన్ని రాసిన తర్వాత కూడా ఆయనకి మనస్సుకి శాంతి కలుగుతుంది అనమాట. ఆ కృష్ణ లీలలు, ఆ కృష్ణ భగవానుడు అంటే ఏంటి, భగవంతుడు అంటే ఏంటి, ఎంతమంది భక్తులు ఏ విధంగా సేవించారు భగవంతుడిని, ఇవంతా కూడా వస్తుంది భాగవతంలో. మొత్తం మన జీవితం, మన జీవుడు ఏ విధంగా ఏర్పడ్డాడు, ఎన్ని వైకుంఠాలు ఏ విధంగా ఏర్పడ్డాయి, వైకుంఠ లోకాలు అంటే ఏంటి, ఆ అంతా కూడా ఉంది. మొత్తం సంపూర్ణమైనటువంటి శాస్త్రం భాగవతం. ఆ భాగవతాన్ని రాసిన తర్వాత మనకి అన్నింటికీ ఆధారం ఎవరు అంటే ఆ కృష్ణ భగవానుడే అనే విషయాన్ని తెలియజేసిన తర్వాత ఆయన మనస్సు శాంతి కలిగిందిట. అట్లా ఆ జ్ఞాని పూర్తిగా ఆత్మస్వరూపుడు. ఆయన అంటే నాకు ఎంతో ఇష్టము, పూర్తిగా నాకే సరెండర్ అయిపోయి ఉంటాడు అని చెప్తున్నారు అనమాట. బహూనాం జన్మనామంతే జ్ఞానవాన్ మాం ప్రపద్యతే వాసుదేవ సర్వమితి సమహాత్మా సుదుర్లభ. అనేక జన్మలు, ఎన్నో జన్మలు ఆచరించిన పుణ్యఫలాల ఫలితంగా జ్ఞాని చివరికి జగత్తు సర్వం వాసుదేవమయం అని చెప్పిన తెలుసుకుంటాడు. తెలుసుకుని ఆ జ్ఞానంతో నన్ను ఆశ్రయిస్తాడు. ఈ లోకంలో అలాంటి మహానుభావం చాలా అరుదు, ఇట్లాంటి వాళ్ళు చాలా అరుదు. ఈయన 1950లో 54 సంవత్సరాలప్పుడు వానప్రస్థం తీసుకున్నారు. వానప్రస్థాశ్రమానికి వెళ్ళారు. వానప్రస్థాశ్రమానికి వెళ్ళి సన్యాసాశ్రమం కూడా తీసుకున్నారు. సన్యాసం తీసుకున్న గురువు గారి ఆదేశంతో ఆయన అసలు చేతిలో ఏమీ లేకుండా వెళ్ళారు అమెరికాకి. వెళ్ళి అక్కడ స్థిరపడి అందరు భక్తుల్ని చేసుకుని మొత్తం ప్రపంచం మొత్తం కూడా 14 సార్లు పర్యటనలు చేశారు. అన్ని చోట్ల ఇస్కాన్ టెంపుల్స్ నిర్మింపజేశారు. అందరినీ భక్తుల్ని చేశారు. ఇలాంటి వాళ్ళు ఒక ఇల్లు కట్టుకుంటే మనం ఆ ఇంటి ఈఎంఐ తీర్చడానికి నానా అవస్థపడుతూ ఉంటాం. మన ఇంట్లో ఉన్న పిల్లల్ని, భార్యని మేనేజ్ చేయడానికి అల్లాడిపోతూ ఉంటాం అన్నమాట మనం. ఇట్లాంటి వాళ్ళు చాలా అరుదు. ఇలాంటి వాళ్ళు ఎప్పుడు వస్తారు, భగవంతుడిని పూర్తిగా సంపూర్ణమైనటువంటి శరణాగతి చెందినప్పుడు. అప్పుడు మాత్రమే ఇలాంటి ఆ మనస్తత్వం అనేది ఏర్పడుతుంది. ఆ బుద్ధి అనేది ఆ భగవంతుడి ప్రసాదిస్తారనమాట. పూర్తిగా ఆ భగవంతుడి కృపతో వాళ్ళ పనులన్నీ కూడా చేయగలుగుతారు. అట్లాంటి మహానుభావులు చాలా తక్కువగా ఉంటారు, ఎక్కడో ఒకళ్ళు ఉంటారు. అల్పబుద్ధి మనుషులు దేవతలను పూజిస్తారు. హరే కృష్ణ. 23 అయిపోతుంది, చెప్పేస్తున్నా, అయిపోతుంది. అంతవత్తు ఫలం తేషాం తద్భవత్యల్పమేధసాం దేవాన్ దేవయజో యాంతి మద్భక్తామ యాంతి మామపి. అల్పబుద్ధి ఉన్న మనుషులు దేవతలను పూజిస్తారు. అంటే అల్పబుద్ధి అంటే ఏంటి, మనకి నాకు ఇది సిద్ధిస్తే, నాకు ఈ ఉద్యోగం వస్తే, నాకు ఈ డబ్బులు వస్తే, నాకు ఫలాలు ఆశిస్తూ ఉంటారనమాట. వాళ్ళు ఈ దేవతను కొలుస్తాము, ఆ దేవతను కొలిస్తే 40 రోజులు దీక్ష తీసుకుంటారు. ఆ దేవతను కొలుస్తారు, ఆ ఫలితాన్ని పొందుతారు, అయిపోతుంది. మళ్ళీ మామూలు వాళ్ళ లైఫ్లోకి వాళ్ళు వచ్చేస్తారు. నార్మల్ అలవాట్లు కానీ ఏవి కానీ అన్నీ వచ్చేస్తాయి. ఆ ఫలాలకి వాళ్ళు ఆధారపడి ఉంటారు అనమాట. ఫలాల మీద దేవతలను ఆరాధించే వాళ్ళు దేవతల లోకాలకు వెళ్తారు. కానీ నా భక్తులు చివరికి నా అత్యున్నత లోకానికి, దేవతల స్వర్గానికి వెళ్తారు. దేవతలను ఆరాధించే వాళ్ళు స్వర్గంలోనే స్వర్గంలో అంటే చాలా లోకాలు ఉంటాయి. ఏ లోకానికి వెళ్ళినప్పటికీ కూడా మళ్ళీ వాళ్ళు జన్మ తీసుకోవాల్సిందే. మళ్ళీ జన్మిస్తారు వాళ్ళు భూలోకంలో. మళ్ళీ భక్తి చేసుకోవాల్సిందే వాళ్ళు. భగవంతుడిని చేరుకునేదాకా, పూర్తిగా ఆయన సంపూర్ణ శరణాగతి వేడుకునేదాకా మనం జన్మలు తీసుకుంటూ ఉండాల్సిందే. ఎన్ని జన్మలు ఎత్తాలో, ఎన్నో జన్మలు ఎత్తిన తర్వాత మనకి భగవత్ ప్రాప్తి అనేది కలిగింది. భగవద్గీత విందాం అనేటువంటి మనకి ఆ కోరిక కలిగింది అంటే ఎన్నో జన్మల పుణ్యం. ఆ పుణ్యం మూలంగా మనం భగవంతుడి ఇది వినగలుగుతున్నాం. పొద్దున్నే ఇది
దేవతలను ఆరాధించే వాళ్ళు దేవతల లోకాలకు వెళ్తారు, కానీ నా భక్తులు చివరికి నా అత్యున్నత లోకానికి చేరుకుంటారు. పూర్తిగా మనకి ఇప్పుడు అవకాశం ఉంది. మానవ జీవిత లక్ష్యం ఏంటి అంటే ఆ మోక్ష నగర్ని జయించటమే. కాబట్టి ఆ ప్రయత్నం చెయ్యి. అవ్యక్తం వ్యక్తిమాపన్నం మన్యంతే మామ బుద్ధయః పరం భావమజానంతో మమావ్యయం అనుత్తమం. నన్ను సంపూర్ణంగా తెలివిలేని జనులు నేను ఇంతకు ముందు నిరాకారునిగా ఉండి ఇప్పుడు ఈ రూపాన్ని పొందినాను అని అనుకుంటారు. వారి అల్ప జ్ఞానం కారణంగా నా ఉన్నత స్వభావం వారికి తెలియదు. ఇది నశించనిది, మహోన్నతమైనది. అది సంపూర్ణంగా తెలియదు, తెలివి లేదు వాళ్ళకి. అదెనులు ఏంటంటే నిరాకారుడు, భగవంతుడు అనేవాడు లేడు, ఇదేదో శక్తి అంటూ ఉంటారు. దాన్ని పట్టుకోవాలనే ప్రయత్నం చేస్తూ ఉంటారు మేధావులు. వాళ్ళందరూ కూడా శాస్త్రవేత్తలు, మేధావులు. అల్ప జ్ఞానం కారణంగా వాళ్ళలో ఉన్నటువంటి జ్ఞానం సరిపోదు. భగవంతుడిని పట్టుకోవాలంటే, భగవంతుడిని గుర్తించాలంటే ఏం కావాలి? మనకి భక్తి కావాలి. భక్తితో భగవంతుడిని ప్రేమతో, భక్తితో, శ్రద్ధతో, దృఢ విశ్వాసంతో ఆయన్ని కొలిచినప్పుడు మాత్రమే, మనం పూర్తిగా సరెండర్ అయిపోయినప్పుడు మాత్రమే, ఫలితాలు ఆశించకుండా అప్పుడు మాత్రమే భగవద్ దర్శనం జరుగుతుంది. అందరికీ జరగదు. ఈ జ్ఞానులు ఏంటంటే అది పట్టుకోవాలని ప్రయత్నం చేస్తూ ఉంటారు. ఆ శక్తి ఏంటో, అదేంటో, ఇదేంటో అని ప్రయత్నం చేస్తూ ఉంటారు. వాళ్ళ ప్రయత్నంతోనే వాళ్ళ జీవితం అంతమైపోతుంది. మళ్ళీ జన్మలు తీసుకుంటూ ఉంటారు. వేదాహం సమతీతానే వర్తమానాని చార్జన భవిష్యాన్ని చ భూతాని మాం తు వేదన కశ్చన. అర్జున, దేవాది దేవునిగా భూత భవిష్యత్ వర్తమాన కాలాలకు సంబంధించిన జీవులందరూ నాకు తెలుసు. అయితే నేను ఏ ఒక్కడికి తెలియను. అది దేవాది దేవుణ్ణి ఎప్పటి నుంచో ఉన్నా నేను. ఆ విషయం ఎవరికి తెలియదు. భూతకాలం, భవిష్యత్ కాలం, వర్తమాన కాలం. నువ్వేంటి, నువ్వు ముందరేంటి, ఇప్పుడేంటి, నెక్స్ట్ ఏంటి, మళ్ళీ జన్మ ఏంటి నీకు, ఇవన్నీ కూడా నాకు తెలుసు. కానీ అందరికీ తెలియదు. ఈ జీవులందరూ నాకు తెలుసు. వాళ్ళ జన్మ రహస్యం అంతా కూడా తెలుసు నాకు. వాళ్ళు ఏం కర్మలు చేస్తున్నారో తెలుసు నాకు. కానీ నేను ఏ ఒక్కడికి కూడా తెలియను. భగవంతుడు ఉన్నాడు. అవునా, ఉన్నాడా, కనిపిస్తున్నాడా? నేను చెప్పా కదా, ప్రభుపాదుల వారిని అడిగారట, మీకు కనిపించారా భగవంతుడు అని. అడిగితే నేను ఇప్పుడు కూడా చూడగలుగుతున్నాను, చూస్తున్నాను భగవంతుడిని అని చెప్పారట. భగవంతుడిని చూడాలంటే ఆ శక్తి కావాలి. ఆ శక్తి తెచ్చుకున్న వాళ్ళే చూడగలుగుతారు. అందరు చూడలేరు భగవంతుడిని. येषां त्वन्तगतं पापं जनानां पुण्यकर्मणां ते ద్వంద్వమోహనిర్ముక్తా భజంతే మాం దృఢవ్రతాః. పూర్వజన్మలో, ప్రస్తుత జన్మలో భక్తితో వ్యవహరించిన వ్యక్తులు వారి పాపాత్మకమైన చర్యలు పూర్తిగా నిర్మూలించబడి మాయ యొక్క ద్వంద్వత్వం నుండి విముక్తి పొందిన వ్యక్తులు నా సేవలో నిశ్చయంతో నిమగ్నమై ఉంటారు. పూర్తిగా వాళ్ళ పాపాత్మక అంతఃకల్మషాలన్నీ తొలగిపోయిన తర్వాత వాళ్ళు పూర్తిగా శాస్త్రాధ్యయనం చేయటం ద్వారా వాళ్ళకి దృఢ విశ్వాసం కలుగుతుంది. దృఢమైనటువంటి విశ్వాసం, శ్రద్ధ, ప్రేమ, భక్తి ఇవన్నీ కలగటం ద్వారా వాళ్ళు అంటే ఎన్నో జన్మలు ఎత్తిన తర్వాత అది వస్తుంది. ఆ ద్వంద్వాతీత శక్తి, ద్వంద్వాతీతులైనటువంటి వాళ్ళందరూ కూడా ద్వంద్వాలకు అతీతంగా మారిపోతారు. ద్వంద్వాతీతంగా మారిపోతారు. సుఖ దుఃఖాలు, జయాపజయాలు వీటన్నింటిని పట్టించుకోరు. వాటి నుంచి విముక్తిని పొందుతారనమాట. విముక్తిని పొంది పూర్తిగా అంతా భగవంతుడే అని అసంపూర్ణమైనటువంటి శక్తికి సరెండర్ అయిపోతారు. భగవంతుడికి సరెండర్ అయిపోతారు. ఆ సేవలో నిశ్చయంగా వాళ్ళు దృఢ విశ్వాసంతో, శ్రద్ధతో సేవని చేస్తూ ఆ భగవంతుడి సేవలో నిమగ్నం అయిపోతారు అని చెప్తున్నారు ఇక్కడ. సాధిభూతాది దైవం మాం సాధిజ్ఞం చే విదుః ప్రయాణ కాలే మాం తే విదుర్యుక్త చేతసః. దేవాదేవుడనైనా నన్ను సమస్త జగత్తుకు, దేవతలకు, అన్ని యజ్ఞ పద్ధతులకు యొక్క అధిపతిగా తెలుసుకొని నా పూర్తి భావనలో ఉన్నవారు మరణ సమయంలో నన్ను తెలుసుకుంటారు.
ఆ భగవంతుడిని తెలుసుకోవాలంటే ఈ జగత్తుకి మొత్తానికి కూడా ఆ భగవంతుడే, మొత్తం అంతా కూడా భగవంతుడి మీద ఆధారపడి ఉంది. ఈ జగత్తు మొత్తం కూడా దేవతలకి అందరికీ కూడా ప్రభు ఆయనే, అన్ని యజ్ఞాలకి అన్నింటికీ కూడా అధిపతి ఆయనే. ఆ విషయం ఎవరికి తెలుస్తుందో వాళ్ళు మాత్రమే మరణ సమయంలో కూడా గుర్తించగలుగుతారనమాట. మరణ సమయం అంటే 40 లక్షల తేళ్లు కుట్టినంత బాధ కలుగుతుంది. ఒక్క తేలు కుడితేనే మనం భరించలేము. అంత బాధలో ప్రాణం పోతుందన్నమాట మనిషికి. అంత బాధ కలిగినప్పుడు ఆ బాధలో కూడా ఆ భగవంతుడిని తలుచుకోవాలి అంటే, ఆ భగవంతుడిని గుర్తించి ఆ భగవంతుడి నామం జపం చేయాలంటే ఎంత సాధన చేస్తే, ఎంత పూర్తిగా సరెండర్ అయిపోతే మనకి ఆ భగవంతుని గుర్తుకొస్తారు ఆ కష్టంలో. అది మనం అలవాటు చేసుకోవాలి. ప్రతి దానికి కూడా కృష్ణ జపం, కృష్ణ నిన్ను మించింది లేదు, కృష్ణ మర్చిపోతూ ఉంటాం మనం. మళ్ళీ భౌతికమైన మాయ కమ్ముతూ ఉంటుంది. మళ్ళీ బయటకు వచ్చేస్తూ ఉండాలి, దాంట్లో నుంచి బయటకు వచ్చేస్తూ ఆ కృష్ణనామ జపం ఎప్పుడు కూడా మనం అలవాటు చేసుకోవాలి. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. నామ జపం, నామస్మరణ ధన్యోపాయం. ఇక్కడ చూడండి, ఆయన భీష్ముల వారు అంపశయ్య మీద ఉన్నప్పుడు డైరెక్ట్గా ఆయన వచ్చేసారు కృష్ణ భగవాను. ఇక్కడ కూర్చున్నారు, కూర్చుని ఆ పాండవులకి అందరికీ కూడా వాళ్ళకి భీష్ముల వారి ద్వారా చెప్పించారు. రాజనీతి మొత్తం కూడా చెప్పించారు. రాజుగా ఏ విధంగా బిహేవ్ చేయాలి అన్నదంతా కూడా చెప్పారు భీష్ముల వారి పద్ధతి అంతా కూడా. ఆ దాహం అవుతున్నదంటే నీళ్లు తీసుకొని రండి అన్నట్టు దుర్యోధనుడు. నీళ్లు తీసుకొచ్చేదేంటి, మహానుభావుడు ఆయన గంగా నదిని, గంగాని తెప్పించు భూలోక పాతాళంలో ఉన్న గంగని అంటే, అప్పుడు అర్జునుడు పాతాళంలో ఉన్న గంగని పిలిపిస్తారు. ఆ గంగామాత తల్లి ఆయన దగ్గర కూర్చొని ఉంది చూడండి. ఆ భగవంతుడిని చూస్తూ ప్రాణాలు వదిలేస్తారనమాట భీష్ముల వారు. ఇటువంటి స్థితి ఎవరికి వస్తుంది? పూర్తిగా సంపూర్ణంగా సరెండర్ అయిన వాళ్ళకి మాత్రమే వస్తుంది. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్యేవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ.